హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో వచ్చేసి మిల్కీ వైట్లో మంచి హెవీ సైజు డబుల్ బాడీ కలిగిన ఒక ప్యారెట్ బిక్ టెంపర్ టైల్ కలిగిన బ్రీడర్ పుంజు అయితే సేల్కి అవైలబుల్ ఉంది. 100% అయితే బ్రీడింగ్ చేస్తుంది అని బ్రదర్ అయితే చెప్పారు. ఇది 17 months 17 నెలల వయసు కలిగిన పుంజుగా బ్రదర్ అయితే చెప్పారు. మంచి సైజు టైల్ అయితే మోల్డింగ్లో ఉంది అంట. మంచి టెంపర్ టైల్, మంచి లాంగ్ అయితే టైల్ వస్తుంది అంట. దీని ధర వచ్చేసి 8,000 రూపాయలు అయితే ఫిక్స్ చెప్తున్నారు. ఇది అడ్రస్ వచ్చేసి తెలంగాణ స్టేట్ మహబూబ్ నగర్ డిస్టిక్ నుంచి అయితే వీడియో వచ్చింది. ఇంట్రెస్ట్ ఉండే వాళ్ళు స్క్రీన్ మీద కనపడుతున్న నెంబర్కి అయితే కాంటాక్ట్ అవ్వండి. ఓకే, థ్యాంక్ యూ.